హాయ్ వ్యూయర్స్, వెల్కమ్ టు స్వాతిస్ కిచెన్ ఫ్యాషన్ అండ్ లైఫ్ స్టైల్. ఈరోజు నేను మినపప్పుతో పునుగులు చేశానండి. చాలా అంటే చాలా క్రిస్పీ టేస్టీగా ఉంటాయి. సో చిట్టిబొండా అని కూడా అంటారు. సో దీనికి కావాల్సిన ప్రిపరేషన్ ఇంగ్రీడియంట్స్ అంటే మినపప్పును తీసుకొని 3 to 4 hours నానబెట్టేసుకోవాలండి. సో నానబెట్టేసుకొని వాష్ చేసేసుకొని ఇలా గ్రైండ్ చేసేసుకోవాలి. ఒక జస్ట్ 1 drop వాటర్ యాడ్ చేసుకొని మనం వడ చేసుకుంటాం కదా, సో అలానే కొంచెం థిక్గా ప్రిపేర్ చేసేసుకోవాలి. సో చూడండి, వీడియోలో చూపించిన విధంగా మనం పునుగులు వచ్చే విధంగా ప్రిపేర్ చేసేసుకోవాలి. సో ఇలా గ్రైండ్ చేసుకున్న దాన్ని ఒక ప్లేట్లోకి తీసుకుందాము. సో రిమైనింగ్ పప్పు కూడా అలానే గ్రైండ్ చేసేసుకొని పక్కన పెట్టేసుకుందాము. సో చూడండి, దాంట్లో నేను కొంచెం కుకింగ్ సోడా వేస్తున్నాను, ఒక 1/2 spoon వేసానండి. అండ్ సాల్ట్ కూడా యాజ్ పర్ టేస్ట్ ప్రకారం కొంచెం సాల్ట్ యాడ్ చేసుకోవాలి. కొంచెం సాల్ట్ అండి, ఇది కూడా 1/2 spoon. సో ఇది అలా మిక్స్ చేసేసుకున్న తర్వాత ఒక 1 hour పక్కన పెట్టేసుకోవాలండి. సో మంచిగా పులిసిపోతుంది కదా, అంటే కొంచెం కుకింగ్ సోడా వేయటం వల్ల మంచిగా ఉంటుంది. సో నెక్స్ట్ దీంట్లో గ్రీన్ చిల్లీస్ అండ్ ఆనియన్స్ కట్ చేసుకున్నవి యాడ్ చేసేసుకోవాలి. అండ్ కొంచెం జీలకర్ర యాడ్ చేసుకోవాలి. అండ్ కొంచెం కరివేపాకు యాడ్ చేసుకోవాలండి. మీకు కావాలంటే అల్లం పీసెస్ కూడా యాడ్ చేసుకోవచ్చు. సో ఇలా మిక్స్ చేసేసుకున్న దాన్ని కొంచెం ఆయిల్ హీట్ చేసేసుకొని కళాయిలో 1 by 1 చిన్న చిన్న పునుగులు చిట్టిబొండలు వేసేసుకోవాలండి. సో చూడండి, వీడియోలో చూపించిన విధంగా ఓన్లీ మినపప్పేనండి. ఇది మనం ఎప్పుడు చేసుకునే, అంటే ఇడ్లీ బ్యాటర్తో అయినా దోశ బ్యాటర్తో అయినా చేసుకునే పునుగులు కాకుండా సో ఇలా ఓన్లీ మినపప్పుతోనే చేసేసుకోవచ్చండి, వడల టైప్. సో వడలు చేసుకునే బదులు ఇలా చిన్న చిన్న బోండాలు కూడా చేసుకోవచ్చు. చాలా అంటే చాలా టేస్టీగా ఉంటాయండి. సో ఇవి ఇలా గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు ఫ్రై చేయాలి. సో చూడండి, మంచిగా చిట్టి బొండాలు ఎంత బాగున్నాయో అండ్ అంతే టేస్ట్ కూడా ఉంటాయండి. తప్పకుండా ట్రై చేయండి. మీరు కనుక నా ఛానల్ ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. సో చూసారా, మన చిట్టి బొండాలు ఎంత బాగున్నాయో అండ్ అంతే టేస్ట్ కూడా ఉంటాయి. సో రిమైనింగ్ పిండి కూడా అలానే వేసేసుకోవాలండి. సో చిన్న బొండాల టైప్, మీకు కావాలంటే పెద్ద బోండా సైజు కూడా వేసేసుకోవచ్చు, అది మీ ఇష్టం. సో నేను చిట్టి బొండాలు పునుగుల టైప్ వేసుకుంటున్నాను. సో చూడండి, ఇవి మంచిగా ఫ్రై అయిన తర్వాత ఒక ప్లేట్లోకి తీసేసుకోవడమేనండి. చాలా అంటే చాలా ఈజీ రెసిపీ. సో మనకు ఎప్పుడు చేసుకున్న డైలీ రొటీన్ పునుగులు అంటే ఇది కూడా ఒకసారి ట్రై చేయండి. సో చాలా అంటే చాలా బాగుంది అనాల్సిందే. సో అంతేనండి రెసిపీ. మన దట్స్ ఇట్, యమ్మీ అండ్ టేస్టీ మినపప్పు బోండా పునుగులు రెడీ అయిపోయాయి. సో తప్పకుండా ట్రై చేయండి. అండ్ క్రిస్పీగా చాలా అంటే చాలా టేస్టీగా ఉంటాయి. సో ఇది పల్లీ చట్నీతో, టొమాటో ఆనియన్ చట్నీతో సర్వ్ చేసేసుకుంటే చాలా అంటే చాలా బాగుంటుందండి. థ్యాంక్ యూ ఫర్ వాచింగ్ అండ్ ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ, బాయ్.